안녕하세요, 여러분. 오늘도 건강한 하루 보내고 계신가요? 나이가 들수록 건강이 가장 큰 재산이라는 걸 더 절실히 느끼게 됩니다. 예전에는 하루 종일 움직여도 끄떡이 없었는데 요즘은 아침에 일어나자마자 몸이 뻐근하고 피곤한 날이 많으시죠? 사실 젊었을 때는 이런 증상도 잠깐 그런가 보다 하고 넘기지만 이제는 그 피로가 쉽게 풀리지 않는 것 같아요. 아침마다 허리가 아프고 무릎이 시큰거리고 하루 종일 찌뿌둥한 상태로 지내다 보면 자연스럽게 건강에 대해 더 신경을 쓰게 되는 것 같습니다. 그런데 요즘은 건강을 챙긴다고 이것저것 영양제도 많이 드시죠. 값비싼 영양제도 좋지만 가끔은 이걸 매일 먹어도 정말 나한테 효과가 있는 걸까? 이런 생각이 들 때도 있을 거예요. 제가 오늘 소개해드리는 것은 영양제 대신 자연에서 얻을 수 있는 꿀입니다. 꿀은 고대부터 여러 병을 치료하는 데 사용되었을 정도로 그 효능이 뛰어난데요. 이 꿀을 어떻게 먹으면 더 건강하게 오래오래 살 수 있을지 제가 꿀의 다양한 활용법과 효과를 알려드리려고 합니다. 특히 꿀을 무엇과 함께 먹느냐에 따라 그 효능이 더 극대화할 수 있고 반대로 해로울 수 있는 경우가 있으니 끝까지 봐주셔야 해요. 오늘 영상을 통해 꿀을 어떻게 건강하게 드실 수 있을지 하나씩 배워가시면 영양제에 의존하지 않고도 건강을 유지할 수 있을 거예요. 한 스푼의 꿀로 기침, 가래는 물론이고 염증까지 싹 사라지게 할 수 있는 방법을 알려드리겠습니다. 이제 본격적으로 꿀과 함께 먹으면 보약보다 좋은 궁합을 자랑하는 세 가지 음식을 알려드릴 텐데요. 이 음식들은 모두 집에서도 쉽게 구할 수 있는 재료들이라 매일매일 꾸준히 드실 수 있어요. 평소에 드시는 식단에 조금만 신경을 써서 꿀과 함께 먹는다면 몸이 확실히 달라지는 걸 느끼실 수 있을 거예요. 첫 번째로 소개해드릴 음식은 바로 레몬입니다. 레몬은 우리가 잘 아는 비타민C가 풍부한 과일인데요. 피로회복이나 면역력 강화에 탁월한 효과를 가지고 있죠. 그런데 이 레몬에 꿀을 더하면 그 효과가 2배, 3배로 커집니다. 특히 요즘같이 날씨가 변덕스러울 때는 감기 기운이 돌곤 하는데 이럴 때 따뜻한 레몬차에 꿀을 넣어 드시면 목도 부드러워지고 면역력이 확 올라가요. 기관지가 약하신 분들이나 기침, 가래가 심하신 분들께서는 정말 강력 추천합니다. 매일 아침 따뜻한 레몬차 한 잔이면 하루를 건강하게 시작할 수 있어요. 두 번째, 생강과 꿀인데요. 두 번째 음식은 생강입니다. 생강은 예로부터 몸을 따뜻하게 해주고 소화를 돕는 약재로 많이 사용되어 왔는데요. 이 생강에 꿀을 더하면 그야말로 천연 보약이 되는데요. 생강은 특히 겨울철에 손발이 차가워지시는 분들께 아주 좋습니다. 생강차에 꿀을 넣어 따뜻하게 마시면 혈액순환이 촉진되면서 몸이 금방 따뜻해지는 걸 느끼실 거예요. 그리고 꿀은 항염 작용도 하기 때문에 생강과의 조합은 염증을 줄이고 소화불량이나 속이 더부룩할 때도 큰 도움이 됩니다. 마지막으로 소개해드릴 음식은 계피입니다. 계피는 몸을 따뜻하게 하고 혈액순환을 도와주는 효능이 있습니다. 나이가 들면서 특히 무릎이나 관절이 시큰거리는 분들이 많으시죠. 계피와 꿀을
따뜻한 물에 타서 드시면 관절의 염증을 줄여주고 무릎 통증 완화에도 큰 도움을 받을 수 있습니다. 게다가 이 계피와 꿀을 함께 드시면 맛도 좋고 건강에도 좋아서 꾸준히 드시면 확실한 효과를 보실 수 있을 거예요. 꿀과 함께 먹으면 안 되는 음식 3가지. 하지만 꿀이 아무리 좋다고 해도 모든 음식과 잘 어울리는 것은 아닙니다. 몇몇 음식들은 꿀과 함께 먹으면 오히려 해가 될 수 있는데요. 이 음식들을 꼭 기억해 두셨다가 피하셔야 합니다. 두부와 꿀인데요. 두부는 소화가 잘 되고 몸에 좋은 식품이지만 꿀과는 상극입니다. 두부와 꿀을 함께 먹으면 소화에 방해가 되고 특히 장에서 가스를 유발할 수 있어 속이 더부룩해질 수 있습니다. 특히 위장이 약하신 분들은 이 조합을 피하시는 것이 좋습니다. 두부는 따로 드시고 꿀도 따로 드시는 게 더 좋습니다. 두 번째, 파와 꿀인데요. 파는 몸을 따뜻하게 해주는 성질을 가진 음식인데요. 꿀과는 체내에서 반대되는 작용을 합니다. 파와 꿀을 함께 드시면 꿀의 효능을 제대로 보지 못하게 되니 특히 감기나 기침 완화를 위해 꿀을 드실 때는 파를 함께 드시지 않도록 주의하셔야 합니다. 세 번째는 무와 꿀인데요. 무는 소화를 돕고 해독 작용을 하는 음식이지만 꿀과는 함께 먹으면 그 효과가 반감될 수 있습니다. 소화에 문제가 있으신 분들은 꿀을 드실 때는 무와의 조합을 피하시는 게 좋습니다. 건강한 음식을 드시더라도 그 궁합을 생각해서 드시는 것이 중요하답니다. 자, 이제 본격적으로 꿀의 7가지 효능에 대해 더 자세히 알아볼 시간입니다. 꿀이 단순히 달콤한 음식이 아니라 우리 몸에 얼마나 도움을 주는지 하나씩 알아보도록 할게요. 첫 번째는 면역력 강화입니다. 먼저 꿀은 면역력을 높여주는데 탁월한 음식입니다. 꿀에는 항산화 성분과 향균 작용을 하는 물질이 많이 들어있어요. 그래서 꿀을 꾸준히 섭취하면 감기나 바이러스성 질환을 예방하는 데 큰 도움이 됩니다. 나이가 들수록 면역력이 떨어져서 감기에 잘 걸리게 되는데요. 매일 아침 따뜻한 물에 꿀을 타서 드시면 면역력이 서서히 강화되는 걸 느낄 수 있을 거예요. 두 번째, 소화 개선인데요. 혹시 식사를 하시고 나면 속이 더부룩하거나 소화가 잘 안 될 때가 있으신가요? 꿀은 위장을 부드럽게 보호해주고 소화를 촉진하는 역할을 합니다. 특히 나이가 들면 소화 기능이 예전 같지 않아 속이 불편해질 때가 많으시죠? 이럴 때 따뜻한 꿀물 한 잔이 속을 편안하게 해주고 소화를 도와줄 겁니다. 특히 자극적인 음식이나 기름진 음식을 드셨을 때 꿀물 한 잔이면 소화가 훨씬 빨라집니다. 세 번째, 기침과 가래 완화인데요. 꿀은 오래전부터 기침과 가래를 완화하는 천연 치료제로 사용되어 왔습니다. 꿀의 향균, 항염 작용이 기관지를 보호하고 염증을 가라앉혀주는 역할을 하기 때문입니다. 특히 밤에 기침이 심해서 잠을 이루기 힘드실 때 따뜻한 꿀물을 드시면 기침이 진정되고 편안한 잠을 잘 수 있습니다. 기침이 잦은 분들, 특히 기관지가 약하신 분들께 꿀은 정말 자연이 준 보약과도 같은 존재죠. 네 번째, 피부 건강 개선인데요. 피부가 건조해지거나 주름이 늘어나는 것은
나이가 들수록 자연스러운 현상이지만 꿀을 꾸준히 섭취하시면 피부 건강도 개선될 수 있습니다. 꿀은 피부에 수분을 공급하고 탄력을 유지하는 데 도움이 됩니다. 다섯 번째, 체중 관리인데요. 체중 관리가 점점 더 중요해지는 나이죠. 꿀은 설탕보다 칼로리가 낮고 천연 당분이어서 체중 관리에도 도움이 됩니다. 설탕 대신 꿀을 사용하면 단맛을 즐기면서도 혈당이 급격하게 올라가는 것을 방지할 수 있어요. 다이어트를 하시는 분들에게도 꿀은 정말 좋은 대체 식품이 될 수 있습니다. 예를 들어 차나 요거트에 꿀을 넣어 드시면 건강하게 단맛을 즐길 수 있습니다. 여섯 번째는 피로 회복인데요. 요즘 같은 바쁜 생활 속에서 피로는 누구나 겪는 일상이죠. 꿀에는 포도당과 과당이 적절히 들어있어 에너지를 빠르게 공급해 줍니다. 그래서 피곤할 때 꿀을 먹으면 몸이 가벼워지고 힘이 나는 느낌을 받으실 수 있습니다. 특히 운동 후나 피로가 쌓인 날에는 꿀을 물에 타서 드시면 에너지가 재충전되는 걸 느끼실 거예요. 이렇게 간편하게 피로를 회복할 수 있는 방법은 꿀이 정말 잘해주죠. 일곱 번째, 심장 건강인데요. 마지막으로 꿀은 심장 건강에도 긍정적인 영향을 미칩니다. 꿀은 혈액순환을 도와주고 심장의 부담을 줄여주는 효과가 있습니다. 꾸준히 꿀을 섭취하면 혈압을 조절하고 심장을 보호하는 데 도움을 줄 수 있어요. 나이가 들면서 심장 건강이 걱정되시는 분들께 꿀은 자연적인 보약이 될 수 있습니다. 특히 심장이 약하신 분들에게는 꿀이 큰 도움이 될 거예요. 이렇게 꿀의 다양한 효능과 꿀과 함께 먹으면 더 좋거나 피해야 할 음식에 대해 알아보았습니다. 꿀은 단순히 맛있는 것 이상의 가치를 지닌 식품입니다. 오늘부터라도 꿀을 활용하여 건강을 챙기시면 하루하루가 더욱 활기차고 건강하게 변할 것입니다. 꿀은 우리 몸을 자연스럽게 보호하고 강화해주는 아주 소중한 친구가 될 수 있습니다. 영상 시청해 주셔서 감사합니다. 이 영상이 여러분의 건강에 도움이 되었길 바라며 다음에도 유용한 정보로 찾아뵙겠습니다. 꿀을 잘 활용하셔서 건강하고 행복한 일상을 만들어 가세요. 항상 건강하시길 바랍니다. 감사합니다.